ప్రింట్ అండ్ ప్రెస్కి అందరికీ వెల్కమ్ అండి. టీమ్ సచిభామ నుంచి వీఆర్ గోయింగ్ టు రిలీజ్ అవర్ ఫిలిం జూన్ 7. రేపు వస్తున్నాం మీ ముందుకి. నిన్న మా మూవీలో భాగంగా షీ టీమ్స్ అన్నది ఇంటిగ్రల్ పార్ట్ అండి. షీ సేఫ్ యాప్ ఇన్స్టాల్ చేసుకున్న విమెన్కి ఒక షో అరేంజ్ చేశాము. నిన్న చూశారు షో నుంచి ఒక వెరీ గుడ్ రెస్పాన్స్ వచ్చింది. ఆల్మోస్ట్ ఒక 300-400 విమెన్ చూశారు నిన్న ఫిలింని. సో వి ఫెల్ట్ వెరీ గుడ్, చాలా బూస్టప్ ఇచ్చింది టీమ్కి, మా టీమ్ హార్డ్ వర్క్కి. నిన్న ఎర్లీగానే ఫస్ట్ ఒక రెస్పాన్స్ చూసేసరికి వీఆర్ ఆల్ వెరీ హ్యాపీ. హోప్ రేపు అందరూ చూసి అందరికీ అదే రెస్పాన్స్ ఎక్స్పెక్ట్ చేస్తున్నాము. ఇట్ విల్ రీచ్ అవర్ యువర్ ఎక్స్పెక్టేషన్స్ అండి. థ్యాంక్ యూ అలాట్. థ్యాంక్స్ అలాట్. See, if you want to make God laugh, you have to tell him your plans. And I think I told my plans, and I realized on the stage that he was not laughing at me, he was smiling at me. When I see these people on the stage, I am still sharing it with them. Andariki namaskaram, naa peru Anirudh Pavitran. Ente there is a mark, okay. Naa peru Anirudh Pavitran, I am an actor. ఈ మూవీలో ఐ హ్యావ్ ప్లేడ్, కెన్ ఐ రివీల్? నోనా. ఓకే, చాలామంది చెప్తుంటారు చిన్న రోల్ అని. ఐ హ్యాడ్ టు టెల్ దిస్. యెస్టర్డే ఐ లెర్న్డ్ ప్రీమియర్ తర్వాత ఐ లెర్న్డ్ దాట్ ఇట్స్ అబౌట్ ది ఇంపాక్ట్ అ స్మాల్ క్యారెక్టర్ క్యాన్ మేక్. అండ్ ఐ వుడ్ లైక్ టు థ్యాంక్ ద డైరెక్టర్ సుమన్ గారు ఫార్ ఐ ఫీల్ ఐ కాల్ హిమ్ సుమన్ గారు, సుమన్ సార్, but I actually want to call him Suman Anna because he understands me at a personal level also. Thank you for that, Suman Anna. Shashi Kiran garu, okade cheppali, I felt respected as an actor on your set. Oka film set ante it is always very hadavidi untudi, like it's very tough, but he makes sure that there is silence for every actor, and I got that from you, and that's why I think I did what I did. Thank you so much. Naveen bro, I call him Naveen bro. He's my senior artist, but I don't he's my senior. he is very senior in experience to me, but I call him Naveen bro. Parampara lo 1.5 years shoot chesam. Lot of my relatives na work chusi nan call cheyaledu, like friends, they are busy, but he being busy every single time naku, yeah, whatever release, whatever comes, he has made sure that he calls me, nanu motivate chestaru. And thank you for that phone calls. I keep looking forward to your phones and also sharing screen with you next movie kosam. Yeah. And then I have to talk about Haseena, Neha. Work chestunappudu, shoot chestunappudu, I was like, are yeah, something is happening, okay. But then when I saw her on screen, I have to say this, media is here, I am here to report a small crime about Kajal ma'am. She's been doing this over and over again. I'm sorry, the crime of stealing our hearts over and over again. Aren't you done with this? Because idi cheppal 100%, we had one scene together. Aa scene lo I was sitting down, she was going with the gun, and she will shoot, she'll come back to the monitor, and she'll say, I want to do it once, the hand position is wrong. Anni details chusukoni I could learn that she need not do that at this stage, kani she is doing it. So thank you for inspiring me personally, and I hope everybody loves Satyabhama, and everybody loves my character too, Yadu. So June 7, Satyabhama. Last I'll say one thing. Somebody asked me, అరే నీ దగ్గర ప్రొడ్యూసర్ లేవు, నీ దగ్గర స్క్రిప్ట్ లేవు, నీ దగ్గర ఏంటి మార్కెట్ వాల్యూ లేదు. సో దే ఆస్క్డ్ మీ క్యా హై తేరే పాస్. ఐ సెడ్ మేరే పాస్ టాలెంట్ తో హై, మేరే పాస్ సత్యభామా హై. యా, సో ఎవ్రీబడీ ప్లీజ్ గో వాచ్ సత్యభామా షో. కాజల్ ఆఫ్ ద లవ్ యూ హ్యావ్ ఆల్వేస్ గివెన్ హస్, షీఈస్ బ్యాక్ యాజ్ ద క్వీన్, అండ్ షీఈస్ ఆల్వేస్ ద క్వీన్. And we are also there with us. Namaskaram. Ikkadiki vachina media vallandariki thank you so much
ఫర్ సపోర్టింగ్ సత్యభామ. యు ఎవ్రీ వన్ కేమ్ అండ్ మేడ్ అస్ ఎఫర్ట్. సో ఫస్ట్ ఆఫ్ ఆల్ శశి సార్ అండ్ సుమన్ సార్, థ్యాంక్ యూ సో మచ్ ఫర్ దిస్ అపార్చునిటీ. బికాస్ ఆఫ్ దెమ్ ఐఎమ్ హియర్ అండ్ ఐ గాట్ టు వర్క్ ఇన్ సచ్ బ్యూటిఫుల్ మూవీ. కాజల్ మ్యామ్, ఐ హ్యావ్ గాట్ సో మచ్ టు లెర్న్ విత్ హర్ అండ్ షీ హ్యాస్ గాట్ దట్ ఈజ్ టు పర్ఫార్మ్ ఎనీ సీన్ విత్ సో మచ్ ఆఫ్ ఈజ్. ఐ విష్ టు గెట్ దర్ సమ్ డే. అండ్ నవీన్ సార్, యు ఆర్ వెరీ వెరీ టాలెంటెడ్. ఐ విష్ టు వర్క్ విత్ యూ వెరీ సూన్. అండ్ అనిరుద్ధ్, ప్రజ్వల్, ఆల్ ద టీమ్, లైక్ కంప్లీట్ హోల్ టీమ్ ఇస్ వెరీ వెరీ టాలెంటెడ్. iSo I just wish everyone should go and watch Satyabhama in theaters. Naaku telugu raadu, koncham koncham vachu nerchukuntanu. next time baaga prepare chestanu script, dan tarvata cheptanu. Thank you so much. Naa peru Prajwal Yadma. Nenu ee cinema lo Iqbal ane character chesina. So first of all, maa glimpse, Satyabhama glimpse 18th June ide month lo last year release ayyindandi. అప్పటి నుంచి ఇప్పటివరకు బయట మా క్రూని కానీ మా యాక్టర్స్ని కానీ ఎవరైనా అడిగితే ఏం చేస్తున్నాం అంటే సత్యభామ చేస్తున్నాం అనగానే టక్మని గుర్తుపడతారు. ఇట్ ఈస్ బికాస్ ఆఫ్ యూ గైస్, ఆల్ ద మీడియా, ప్రింట్, డిజిటల్ మీడియా, థ్యాంక్ యూ సో మచ్. ఇప్పటివరకు సినిమాని చాలా సపోర్ట్ చేసుకుంటూ వచ్చారు. రేపు రిలీజ్ ఉంది సినిమా, సో థ్యాంక్ యూ సో మచ్. చేస్తారని అనుకుంటున్నాము. జనాలు కూడా నిన్న ఒక షో వేస్తే దర్ ఇస్ అ వెరీ గుడ్ రెస్పాన్స్. సో థ్యాంక్ యూ సో మచ్. ఇంకా సపోర్ట్ చేయాలని అనుకుంటున్నాను. అండ్ సత్యభామ దగ్గరికి వస్తే కాజల్ మ్యామ్ ఆన్ బోర్డ్ అనగానే కొంచెం టెన్షన్ అయింది. ఎందుకంటే బై ద టైమ్ ఐ న్యూ సినిమా, అంటే నేను 2000లో పుట్టిన, సో బై ద టైమ్ ఐ న్యూ సినిమా అరే ఇది ఒక సినిమా, ఒక హీరో ఉంటాడు, ఒక హీరోయిన్ ఉంటుంది అని తెలిసే లోపలే మ్యామ్ స్టార్ హీరోయిన్ అనమాట. సో నాకు మ్యామ్కి చెప్పాను ఆల్రెడీ ఒకసారి, ఫర్ మీ కాజల్ మ్యామ్ ఇస్ నాట్ హీరోయిన్, ఫర్ మీ హీరోయిన్ ఇస్ కాజల్ మ్యామ్. సో నాకు నేను పెరగడమే అలా పెరిగాను. సో పని చేస్తుంటే ఫస్ట్ డే, సెకండ్ డే, థర్డ్ డే కొంచెం అర్థం కాకపోతుండే, దాని తర్వాత కొంచెం డైజెస్ట్ చేసుకున్నా, టైం పట్టింది. బట్ యా, నిజంగా చెప్తున్నానండి, బయట యాక్టర్ లాగా చాలామందికి ఇష్టం కానీ పర్సనల్గా చాలా మంచిది మ్యామ్, చాలా మంచిది. అండ్ థ్యాంక్ యూ మ్యామ్, థ్యాంక్ యూ సో మచ్. యూ మేడ్ మీ సో కంఫర్టబుల్, సో కంఫర్టబుల్. థ్యాంక్ యూ సో మచ్. అండ్ మా టీమ్, సుమన్ అన్న, శశి సార్, ఐ థింక్ యు మీన్ అ లాట్ టు మీ. ఇక్కడ వచ్చిన మీడియా మిత్రులకి, ప్రింట్ మీడియా, డిజిటల్ మీడియా, సత్యభామ ఎప్పుడైతే ఫస్ట్ లుక్ వచ్చిందో అప్పటి నుంచి ఇప్పుడు దాకా మీ సపోర్ట్ మాకు చాలా వాల్యుబుల్గా అనిపించింది. అండ్ చాలా థ్యాంక్స్, ఎందుకంటే నేను ఎక్కడైనా బయట వెళ్ళినప్పుడు లేకపోతే మాల్స్కి ఎక్కడైనా వెళ్ళినప్పుడు, మూవీ చూడడానికి వెళ్ళినప్పుడు చాలామంది సత్యభామ నెక్స్ట్ ఫిలిం ఇది సత్యభామ కదా, సత్యభామ కదా అని చాలామంది వచ్చి అడిగారు. సో బాగా అనిపించింది, ఎందుకంటే ఒక సినిమా రిలీజ్ అవుతుంది, ఒక సినిమా బయటకు వస్తుందంటే అది జనాలకు తెలియాలి, ఆడియన్స్కి తెలియాలి. ఆ విషయం నాకు నిజంగా బాగా అనిపించింది, ఎందుకంటే ఈ ప్రమోషన్స్ నిజంగా జనాలకి వెళ్ళింది. సో జనాలు జూన్ 7th కోసం వెయిట్ చేస్తున్నారు. నాకు తెలిసిన వాళ్ళైతే జూన్ 7th కోసం వెయిట్ చేస్తున్నారు. సో జూన్ 7th సత్యభామ థియేటర్స్లో రిలీజ్ అవుతుంది. మీరు ఈ మధ్యకాలంలో ఒక మంచి ఆథెంటిక్గా ఒక క్లీన్ ప్యూర్ థ్రిల్లర్ చూసిండరు, చాలా నీట్ అండ్ క్లీన్ థ్రిల్లర్ ఇది. ఫస్ట్గా టీంకి కంగ్రాచులేట్ చేయాలి. నిన్న షో వేయడం జరిగింది. ఆ షోలో ఆ షీ యాప్ నుంచి చాలామంది యాప్ని డౌన్లోడ్ చేసుకున్న తర్వాత వచ్చి మూవీ చూశారు. ఆ వీడియోస్ కూడా నాకు సుమన్ నిన్న నైట్ పంపించారు. వాళ్ళ ఆనందం చాలా చాలా బాగా అనిపించింది. ఎస్పెషల్లీ కాజల్ గారు ఫ్యాన్స్, డైహార్డ్ ఫ్యాన్స్ అండి వీళ్ళు నిజంగా. అంటే స్టార్టింగ్లో నేను ఒక పోస్ట్ చేయలేదన్నమాట ట్విట్టర్లో. షూటింగ్స్లో ఉండి లేట్ అయిపోయాను. నాకు డైరెక్ట్గా ఒక డిఎం వచ్చింది, ఏంటి సినిమాలో యాక్ట్ చేసా కానీ ఆ సినిమా గురించి పోస్ట్ చేయవేంటి అనేసి. సారీ, షూటింగ్లో ఉండి నేను పోస్ట్ చేయలేకపోయాను అనేసి. సో అంత హార్డ్ కోర్ ఫ్యాన్స్ ఉన్నారు ఆవిడకి. అండ్ కాజల్ గారు నిజంగండి, ద ఫస్ట్ డే వెన్ ఐ ఎంటర్ ద సెట్, అంటే నవీన్ చంద్ర మంచి యాక్టర్ వీళ్ళు ఫీలింగ్లో ఉంటారు కదా. సో నేను ఫస్ట్ డే సెట్కి వచ్చినప్పుడు ఒక కాజల్ గారిని మీట్ అవ్వాలి, మీట్ అయిన తర్వాత ఆవిడ విషయాలు హాయాలు చెప్పాలి అని ఒక మూడ్లో ఉన్నా. బట్ చూడంగానే ఆవిడ సత్యభామ లుక్లో వచ్చారు. నాకు ఎక్కడ కాజల్ అగర్వాల్ గారు కనిపించలే. శశి గారు ఏం చేశారండి అని అడిగా.
ఏం చేశాడా, లైక్ షీ హాస్ ట్రాన్స్ఫార్మ్డ్ అలాట్, చేంజ్ అయిపోయారు, అండ్ క్యారెక్టర్లా కనిపిస్తున్న కాజల్ అగర్వాల్ ఆ యాక్ట్రెస్, ఏదైతే నేను చాలా సినిమాల్లో చూశాను, చాలా యాక్ట్స్లో చూశాను, ఈవిడ చాలా డిఫరెంట్గా ఉంది ఏంటి అన్న. దెన్ మా ఇద్దరి మధ్యలో ఒక చాలా ఇంపార్టెంట్ సీన్ షూట్ జరుగుతుంది. ఐ కుడ్ ఫీల్ సత్యభామ, అంటే ఆ సీన్ చేసేటప్పుడు ఆ క్యారెక్టర్ తాలూకా డీప్ డౌన్ ఉన్న బాధని, ఆ క్యారెక్టర్ తాలూకా ఉన్న ఏమంటే ఆవేశం ఉంది కదా ఈ ఆ కేసు గురించి, చాలా ఫీల్ అయ్యాను నేను. లైక్ అనుకున్నా కొట్టేశాంరా నవీన్చంద్ర, మంచి కథలో ఉన్నాం, మంచి స్క్రిప్ట్లో ఉన్నాం, మంచి టీంలో ఉన్నాం. ఎప్పుడూ అండి మంచి కథల్లో ఉండాలని ఆశ, మంచి కథల్లో మంచి పాత్రలు చేయాలని నాకు ఆశ. థ్యాంక్ యూ శశి గారు అండ్ సుమన్ గారు నాకు ఈ పాత్ర ఇచ్చినందుకు. ఏదో అండి నాకు ఇచ్చిన పాత్రని న్యాయం చేసానని నమ్ముతున్నా, బికాస్ నిన్న షోలో చూసిన వాళ్ళందరూ దే ఫెల్ట్ దట్ ఫిలిం చాలా బాగా వచ్చిందని వాళ్ళందరూ చెప్పడంతో చాలా హ్యాపీగా ఫీల్ అయ్యాను. అండ్ మెయిన్గా ఈ సినిమా చేసేటప్పుడు నాకు తట్టిన ఒక హార్ట్లో మంచి ఫీలింగ్ ఏంటంటే, ఈ సినిమాకి సంబంధించిన ప్రతి ఒక్కరు ఫ్యామిలీ ఆన్ సెట్స్ వచ్చారు. శశి గారి ఫ్యామిలీ మొత్తం ప్రతి వర్క్ అన్ని వర్క్ చేశారు. కాజల్ గారి ఫ్యామిలీ వాళ్ళందరూ వచ్చేసారు. అంటే నా ఫ్యామిలీ రావాలి, నేను షూట్స్లో ఉండడం వల్ల నేను నా ఫ్యామిలీని తీసుకురాలేకపోయాను. బట్ ఆ ఎనర్జీ అండి, ద ఎనర్జీ ఫ్రమ్ ద ఫ్యామిలీ వాట్ వీ గెట్ ఇట్స్ అది చెప్పలేమండి. థ్యాంక్స్ టు ద ఫ్యామిలీ ఆఫ్ ఎవ్రీ వన్ ఇన్ దిస్ క్రూ. They have supported us a lot. They believed us that we are doing something to show the audience. And thank you family a lot. And June 7th, marchipokandi. Ee madhyalo 1 month lo I think oka pedda shock vinna, like 400 single screen theaters close ayipoyayi ani cheppi Instagram lo akkada pettagane chaala baad esindi. Enta like entertain cheyadaniki oka place undi, aa place close chestunnaru enti anukuna. Naaku telisi Satyabhama బుకింగ్స్ ఓపెన్ అయిన తర్వాత చాలా మట్టుకు చాలా మంచి బుకింగ్స్ జరిగాయి. కొన్ని కొన్ని థియేటర్స్లో ఫుల్స్ జరిగాయి, నేను చెక్ చేస్తున్నా. చాలా ఓవర్వెల్మింగ్, ఎందుకంటే కాజల్ గారు ఆవిడ ఫిల్మోగ్రఫీ అంతా మీరు చూసిన తర్వాత మీరు అందరూ ఇంత ఫ్యాన్స్ అయిపోయి ఆవిడ మళ్ళీ షీఈస్ కమింగ్ బ్యాక్ అంటే మీరు కొన్న ఒక్కొక్క టికెట్ ఓకే జూన్ 7th మీరు ఇచ్చే ప్రేమ కాజల్ గారికి ఈ టీంకి. సో ఖచ్చితంగా చూడండి ఈ సినిమా, మిస్ చేయకండి. అండ్ ఇలాగే మంచి మంచి కథలతో మంచి మంచి సినిమాలతో మిమ్మల్ని ఎంటర్టైన్ చేయడానికి ట్రై చేస్తుంటాం. అండ్ థ్యాంక్ యూ ఆల్, ఇంతసేపు నేను చెప్పినంత విన్నదానికి కూడా థ్యాంక్స్. అండ్ ఇక్కడున్న ప్రతి ఒక్కరికి, టీంలో ప్రతి ఒక్కరికి, స్పెషలీ డైరెక్షన్ డిపార్ట్మెంట్, కెమెరా డిపార్ట్మెంట్ అండ్ అన్ని డిపార్ట్మెంట్స్ హూ వర్క్ ఫర్ దిస్ ఫిలిం అండ్ హూ వర్క్ ఫర్ సుమన్ అండ్ శశి గారు అండ్ బాబీ గారు అండ్ ద ప్రొడ్యూసర్స్ to make this film reach to the audience. And I'm so happy today endukante RTC crossroads lo oka actress cut out padindandi, adi matram naaku nijanga good times are coming anga anpichindi naaku. Endukante aa police costumes tho kajal gar cut out chudangane bale undira ba anpichindi. Thank you Shashi garu for giving this to us, because చాలా మంచి ఫీలింగ్ కాజల్ గారిని ఆ కటౌట్లో చూసి. అండ్ ఇలాంటి కటౌట్స్ ఇంకా చాలా పడాలి, చాలా రావాలి. అండ్ ఇక్కడ నుంచి మీ రెస్పాన్సిబిలిటీ ఎక్కువైంది, బికాస్ సత్యభామ తర్వాత యుల్ సీ అ డిఫరెంట్ కాజల్ గారు. అండ్ సత్యభామ తర్వాత మీ చేసే ఏ సినిమా అయినా, ఇప్పుడు తను చెప్పినట్టు ప్రతి డీటెయిల్స్ గన్ అని చెప్పారు కదా, ఒక్క డీటెయిల్ కూడా మిస్ చేయకూడదు మీరు. ఓకే థ్యాంక్ యూ. అండ్ కాజల్ గారు ఫాదర్ కూడా వచ్చారు మమ్మల్ని బ్లెస్ చేయడానికి. థ్యాంక్ యూ సార్, థ్యాంక్ యూ ఫర్ కమింగ్. అండ్ జూన్ 7th మర్చిపోకండి, సత్యభామ అందరికి ఇచ్చి పడేస్తుంది. థ్యాంక్ యూ సార్, అందరికి చాలా థ్యాంక్స్. సో బేసిక్గా నేను గ్లిమ్స్ అప్పుడు చెప్పాను, మళ్ళీ చెప్తున్నాను, మూవీస్ ఆర్ వెరీ ఆబ్లిగేటెడ్ టు ద సొసైటీ. సో చాలా రెస్పాన్సిబుల్గా తీయాలని చెప్పి శేఖర్ కమలగర్న గురువు గారు చెప్పారు. సో అది అట్మోస్ట్ కేర్ తోటి, మాకు కాన్షియస్ మైండ్ తోటి ఎంత వీలుంటే అంత జాగ్రత్తగా, అట్ ద సేమ్ టైం ఎంటర్టైన్మెంట్ ఎక్కడా తగ్గకుండా చాలా జాగ్రత్తగా చేసాము. దానికి ఫస్ట్ ప్రూఫ్ ఏంటంటే, నిన్న దాదాపుగా 500 షీసేఫ్ యాప్స్ డౌన్లోడ్ అయినాయి అని చెప్పి మాకు పోలీస్ సిబ్బంది చెప్పారు, విచ్ ఇస్ లైక్
చాలా వాళ్ళలో నిజంగా ఎంతమంది సేఫ్గా ఉంటారు యాప్స్ డౌన్లోడ్ చేయటం వల్ల అనేది చాలా మంచి ఫీలింగ్ ఇచ్చింది వెన్ షీ సేఫ్టీ మోడ్ చెప్పినప్పుడు. దాంతోపాటు థియేటర్లో అరుపులు కేకలు చూసి నాకు ఎంటర్టైన్మెంట్ కూడా అంతే ఈక్వల్గా వెళ్ళింది. సో ఐఎమ్ వెరీ హ్యాపీ అబౌట్ ద హోల్ థింగ్ అండ్ ఐ థ్యాంక్ ద ఎంటైర్ టీమ్ అండ్ వీ వర్క్డ్ సో హార్డ్ ఆల్ ఆఫ్ అస్ లైక్ రైట్ ఫ్రమ్ విష్ణు మా డిఓపి మా ఎడిటర్ పీకే డే అండ్ నైట్ వర్క్ చేస్తూ స్టూడియోలోనే ఉండిపోతూ మేము ఇదంతా లాక్కొచ్చాడు. అండ్ దెన్ మా ఐ మిస్ శ్రీచరణ్ టుడే, హీఈస్ మై బ్రదర్ ద గార్డియన్ ఏంజిల్ ఆఫ్ ద ఫిలిం. అసలు తను ఇక్కడ లేడ్ కానీ హీఈస్ ఆల్వేస్ విత్ అస్, ఈరోజు రాకపోయినా. అండ్ దెన్ ఐ రియలీ థ్యాంక్ రోహన్ మా ఆర్ట్ డైరెక్టర్ అండ్ సుమన్ డైరెక్టర్, హీఈస్ లైక్ మై నదర్ బ్రదర్. ఎప్పుడు ఇద్దరం కలిసి రైటింగ్ దగ్గర నుంచి ఎప్పటి నుంచో ట్రావెల్ అవుతున్నాం. అండ్ సుమన్ థ్యాంక్స్ ఫర్ హోల్డింగ్ అప్ టు ద ఫిలిం. అండ్ దెన్ కమింగ్ టు ద కాస్ట్, ఐ అంకిత్ నువ్వు లేవు ఇక్కడ బట్ యూఆర్ అ సూపర్బ్ యాక్టర్, అసలు ఎంజాయిడ్ వాచింగ్ యూ ఆన్ ద మానిటర్. అండ్ సంపద యూ డన్ ఎ వెరీ గుడ్ జాబ్ అండ్ యుల్ గో ప్లే చాలా మంచి హైట్స్కి వెళ్తావు. అండ్ ఐ ఆల్సో అనిరుద్ధ్, అసలు ద టెరిఫిక్ పర్ఫార్మర్, షార్ట్ అయిపోయాక కూడా వచ్చి సార్ ఇంకేమన్నా ఉందా, ఇస్ దేర్ సంథింగ్ మోర్ దట్ ఐ కెన్ డూ అని సుమన్ని నన్ను ఇంకా ఓ వెనకాల నుంచి గిల్లేసి వాడు వదలకుండా. అండ్ నేహ సూపర్బ్, అసలు ఇట్స్ ప్లెజర్ వర్కింగ్ విత్ యూ అసలు. అండ్ లుకింగ్ ఫార్వర్డ్ యునో వీ షుడ్ కొలాబరేట్ మోర్ అండ్ ఐ ఆల్సో వాంట్ టు సీ యూ ఇన్ అదర్ ప్రాజెక్ట్స్. యా ఐ వాంట్ లుకింగ్ ఫార్వర్డ్ ఆఫ్ హౌ యూ గోయింగ్ టు డూ ఆల్ దాట్. యా అండ్ దెన్ వీ హ్యావ్ అమేజింగ్ సీనియర్ కాస్ట్ ఆల్సో అండ్ సినిమాలో ప్రకాష్ సార్ ఉన్నారు అండ్ నాగనీటి గారు, హర్షవర్ధన్ గారు, రవివర్మ గారు. అండ్ వాళ్ళ గురించి నేను స్పెషల్గా ఏం చెప్పక్కర్లేదు. అండ్ లాస్ట్ బట్ నాట్ లీస్ట్ నవీన్ గారు, అసలు థ్యాంక్స్. అంటే ఇట్స్ నాట్ సో ఈజీ ఇది. మీరు స్టార్టింగ్ నేను చెప్పే టైంకి యాక్చువల్గా దేర్ ఇస్ నథింగ్ మచ్ టు అమర్, బట్ అది గ్రాడ్యువల్గా మీరు వచ్చాక ఐ థింక్ యూ మేడ్ అస్, యూ ఇన్స్పైర్డ్ సుమన్ అండ్ ఐ టు టేక్ అమర్స్ క్యారెక్టర్ ఫార్వర్డ్. ఎవ్రీ షెడ్యూల్ ఆర్ ఎవ్రీ నవ్ అండ్ దెన్ వెన్ ఐ వాజ్ కాలింగ్ యూ అండ్ బగ్గింగ్ యూ, అమర్ ఇప్పుడు ఇలా అయింది, అవునా అవునా అంటే మా మ్యూచువల్లీ అది. అండ్ ఈవెన్ కాజల్ గారు కూడా ఓ దట్స్ వెరీ గుడ్ ఐడియా, అసలు అలా వెళ్తే బాగుండను, చాలా సినర్జీ అలా పెరుగుతూ వెళ్ళిందండి. అండ్ వీఆర్ అండ్ దట్ ఇస్ షోయింగ్ ఎస్టర్డే షో. చాలా అది మాటల్లో చెప్పే ఆనందం కాదు అది. అండ్ కాజల్ గారు థ్యాంక్ యూ ఫర్ బీయింగ్ ద సత్యభామ దట్ వీ ఆల్వేస్ డ్రీమ్డ్. అండ్ ఇట్ ఇస్ నిజం చెప్తున్నా, ఐఎమ్ నాట్ ఎగ్జాజరేటింగ్ ఆర్ ఐఎమ్ నాట్ ఎ పర్సన్ ఆఫ్ షోయింగ్ ఏదో ఇది కాదు, మాకు కావాల్సిన దానికంటే చాలా ఎక్కువ హ్యాపీ ఉంది ఇప్పుడు. అనుకున్న దానికంటే సూపర్ వచ్చింది. అండ్ రియలీ లుకింగ్ ఫార్వర్డ్ రియలీ. సో థ్యాంక్ యూ ఎవ్రీవన్ అండి. ఐ విల్ పాస్ ఆన్ ద మైక్ టు కాజల్ గారు. యా మూవీ ఇంకా కంటిన్యూ అవుతుంది, ఇంకా కొన్ని రోజులు పనిచేసి ఆ ట్రామాలో ఉన్నాను. ఆ రిలీజ్డ్ జూన్ 7 ఇందాక చెప్పాను కానీ ఏదో తిరుగుతుంది నాకు, ఏం పని చేయట్లా. సో జస్ట్ రిలీజ్ వీళ్ళందరూ ఏంటి అందరి పేర్లు చెప్పేస్తున్నారు, ఓహో ఇది లాస్ట్ మూమెంట్స్ మాట అని రిలీజ్ అయ్యా. సీరియస్లీ ఎందుకంటే నాకు ఆర్టిస్ట్లు కాబట్టి వేరే కాల్ షీట్స్ ఉంటాయి, నవీన్ గారు రేపు ఎక్కడికి వెళ్తున్నారు ఎన్ని చెప్తున్నారు, నేను ఎక్కడికి వెళ్ళాలో తెలియదు నాకు. మేబీ నాకు తెలియకుండా మళ్ళీ 6 మార్క్స్ ఆఫీస్కి వెళ్ళిపోతూ ఉంటాను. ఇది లాస్ట్ అని అర్థమైంది, ఎవరితో స్టార్ట్ చేయాలి కూడా తెలియట్లా. బికాజ్ ఏ మూవీ అయినా ఒక ఐడియాతో స్టార్ట్ అవుతుంది, ఒక బ్రెయిన్లో ఎక్కడ ఒక చిట్ బ్రెయిన్లో ఏదో ఒక చిన్న ఆర్టికల్ చూసి స్టార్ట్ అవుతాయి కథలు. అలా రమేష్ ఆత్మ ప్రశాంత్ అని చెప్పి ఇద్దరికి ఒక ఆర్టికల్ చూసి వాళ్ళకి ఏదో చిన్న ఒక ఐడియా ఫామ్ అయింది, కథ డెవలప్ చేసుకుని వచ్చారు. సో ఈ ప్రాసెస్లో చాలా జరిగినాయి, ఎన్నో నేర్చుకున్నాము, అనుకున్నవి అయినాయి, నేను డైరెక్టర్ అవుదాం అనుకున్నది, అనుకోనివి చాలా జరిగినాయి, చాలా నేర్పినాయి, పాఠాలు నేర్పినాయి. అంటే సత్యభామ ఎవరు చేస్తారు అనుకున్నప్పుడు
చాలామంది అడుగుతున్నారు ఎందుకు కాజల్ గారు అనుకున్నారు, ఇంకా చాలామంది ఉన్నారు కదా ఇవన్నీ అడుగుతున్నారు, కానీ ఫ్రాంక్లీ వేరే వాళ్ళు ఎవరు అనుకోలేదు. ఎమోషనల్ జర్నీ అండి ఇది, అందరూ పోలీస్ ఆఫీసర్ కాపరల్ అనుకుంటారు కానీ ఎమోషనల్ జర్నీకి ఎవరికి బాగా చేయగలుగుతారు అని అనుకున్నప్పుడు కాజల్ గారు అనిపించారు. ఎందుకంటే ఒక 60 ఫిలిమ్స్ చేసినప్పుడు ఆ ఎక్స్పీరియన్స్ ఆ ఎమోషన్స్ చాలా చూసాం మనము. ఈ క్యారెక్టర్ ఆవిడైతే న్యాయం చేయగలుగుతారు. టు బి ఫ్రాంక్ యాక్షన్ అయితే ఇంతకుముందు ఆవిడ ఇంతకుముందు చేయలేదు, ఇప్పుడు చేస్తే కొత్తగా ఉంటుంది అనిపించి బాగా బ్లెండ్ అవుతుంది అనుకున్నాము. అది ఎడిట్ టేబుల్ని చూసినప్పుడు వీఆర్ రియల్లీ హ్యాపీ. నిన్న అందరూ చూసినప్పుడు వాళ్ళు ప్రైస్ చేస్తుంటే ఐ ఫెల్ట్ రియల్లీ గుడ్ అండ్ మనం అనుకున్నది జరిగింది కదా ఈ రోజు అని చెప్పి ఆవిడ చాలా బాగా సపోర్ట్ చేశారు. ఎంత సపోర్ట్ అంటే అసలు నేను ఆల్రెడీ ట్రైలర్ లాంచ్ అప్పుడు చెప్పాను అండ్ ఈచ్ అండ్ ఎవ్రీ డీటెయిలింగ్తో పాటు నివాన్సెస్ ఉంటాయి కదా అది ఏంటని అడిగి తెలుసుకుని వర్క్షాప్స్ చేసి ఆవిడ ఉన్న స్టేజ్కి వర్క్షాప్స్కి అవసరం లేదు అసలు. ది కెన్ షీ కెన్ కమ్ డైరెక్ట్లీ టు ద సెట్, వర్క్షాప్స్ చేసి డ్యాన్స్ ప్రాక్టీస్ చేసి ఫైట్స్ కోరియోగ్రఫీ ప్రాక్టీస్ చేసి తన తన కథ రాస్తే తన డైరెక్ట్ చేస్తే ఎంత ఇన్వాల్వ్ అవుతారు, తన బేబీలాగా చేశారు. ఐఎమ్ రియలీ రియల్లీ థ్యాంక్ఫుల్ టు హర్. ఎందుకంటే ప్రాణం పెట్టారు, ప్రాణం పోయటం మాటలు కాదు అది, అది చేశారు, తీసుకొచ్చారు. సచివాన్ని ఈరోజు ఇక్కడ గర్వంగా మీ ముందు నుంచున్నా అంటే కారణం వన్ అండ్ ఓన్లీ కాజల్ అగర్వాల్. సో ఆ డ్రైవింగ్ ఫోర్స్ ఆ ఇవ్వడం వల్ల ఆ ఎనర్జీ వల్ల ఈ మూవీ ఇంకా ఇంత పెద్దదయ్యింది. మేము చాలా చిన్నగా అంటే ఇంత అవుతుంది అనుకోలేదు, చాలా పెద్దదయ్యింది మూవీ. ఈరోజు అందరూ మాట్లాడుతున్నారు అంటే స్టార్ హీరోనే ఉండట్లేదు, ఒక ప్రాణం పెట్టేస్తే ఆ సినిమా అందరితో మాట్లాడిపిస్తుంది. ఒక స్టార్ హీరో ఈరోజు తెలుగు ఇండస్ట్రీకి ఇంకొక హీరో ఎక్కువ మాట్లాడుతున్నానేమో. ఎనీహౌ యా థ్యాంక్స్ మ్యామ్, కొంచెం నిన్న రెస్పాన్స్ వాట్ ఎవర్ కొన్ని భయాలన్నీ పోయినాయి, ఆ ఓవర్వెల్మింగ్ దీంట్లో కొంచెం మాట్లాడుతున్నాను. భయ్యా మీరు కూడా ఈడెవడో వచ్చాడు ఎక్కువ మాట్లాడేస్తాడు అనుకోవద్దు, మొత్తం అన్ని దిగిపోయి నీ కట్లు. సో యా థ్యాంక్స్ మ్యామ్. అండ్ నవీన్ గారు ఏమని చెప్పాలి, నేను మొన్న చాలా ఎగ్జైట్ అయ్యాను, ఫోన్ చేశా. నాట్ ఓన్లీ ఒక ఫిల్మ్ రిలేషన్షిప్ కదండి, లైఫ్ లాంగ్ మీతో రిలేషన్షిప్ కంటిన్యూ చేయాలనుకుంటున్నాను అని. ఎందుకంటే అంత బాగా నచ్చారు పర్సనల్గా, రియల్లీ గుడ్ అండి. అసలు అంత మంచిగా ఎలా ఉంటారా అనిపించింది. ఉంటారా మీరు ఎప్పుడు డార్క్ షేడ్స్ ఉంటాయా మీలో, వస్తాయా బయటికి? అది చాలా టఫ్ అండి, అలా ఉండడం కష్టం, ట్రై చేయాలి. హాయ్ అండి, గుడ్ ఆఫ్టర్నూన్. ఎవ్రీ వన్ హ్యాస్ స్పోకెన్ అ లాట్ అండ్ దిస్ ఫీల్స్ లైక్ అ ప్రీ రిలీజ్ ఈవెంట్ బట్ మీడియా అందరికి ఐఎమ్ వెరీ హ్యాపీ దట్ యూ గైస్ ఆర్ గోనా హ్యావ్ అ షో దిస్ ఈవినింగ్ అండ్ నిన్న ఒక షో పెట్టాను అండ్ ద రెస్పాన్స్ వాజ్ అమేజింగ్. వీఆర్ వెరీ హ్యాపీ విత్ ద రెస్పాన్స్, చాలా ఎక్సైటెడ్గా ఉన్నాను. ఐఎమ్ హోపింగ్ దట్ ద సేమ్ రెస్పాన్స్ కంటిన్యూస్ ఆన్ ద 7th, దాట్స్ టుమారో. అండ్ ఐ నో దిస్ ఇస్ బీయింగ్ రిపీటెడ్ అగైన్, ఐ హవ్ ఆల్రెడీ సెడ్ ఆల్ దిస్ ఇన్ ద పాస్ట్, బట్ వన్ లాస్ట్ టైమ్ ఐడ్ లైక్ టు రీఇటరేట్ వాట్ అ బ్లెస్సింగ్ ఇట్ హ్యాస్ బిన్ టు వర్క్ విత్ సచ్ అ ఫ్యాంటాస్టిక్ కాస్ట్ అండ్ క్రూ. అ వెరీ వెరీ బిగ్ థ్యాంక్స్ టు సుమన్ గారు, శశి గారు, ద పిల్లర్స్, ద ఫౌండేషన్, ద మెంటర్స్ అండ్ ద బ్యాక్ బోన్ ఆఫ్ సత్యభామ ట్రూలీ. ఐ రిమెంబర్ వెన్ దే ఫస్ట్ కేమ్ టు మీ అండ్ నరేటెడ్ ద సబ్జెక్ట్, ఐ వాజ్ వెరీ ఇంప్రెస్డ్ విత్ ద స్క్రిప్ట్, బట్ వాట్ ఐ సీ ఆన్ స్క్రీన్ టుడే హ్యాస్ బ్లోన్ మై మైండ్. ఇట్స్ అ కంప్లీట్లీ వర్క్డ్ అపాన్, ఇంప్రూవ్డ్ వుడ్ బి అ వెరీ స్మాల్ వర్డ్ టు యూస్ ఫర్ దిస్, బట్ వెల్ ఐ కాంట్ థింక్ ఆఫ్ అనదర్ వర్డ్, సో ఫర్ నౌ లెట్స్ జస్ట్ గో విత్ ఇంప్రూవ్డ్. ఇంప్రూవ్డ్ అమేజింగ్ వర్జన్ దట్ ఐ సీ ఆన్ స్క్రీన్ అండ్ ఇట్స్ జస్ట్ ఫినామినల్ టు వర్క్ విత్ యూ అండ్ ఇట్స్ జస్ట్ బిన్ సచ్ అన్ ఆనర్ అండ్ సచ్ అ ప్లెజర్ అండ్ ఐ రియలీ హోప్ దట్ దిస్ వండర్ఫుల్ జర్నీ కంటిన్యూస్. నవీన్, you know they say behind every man there's a woman, but I think the opposite applies as well. Behind Satyabhama it's Amar, and I cannot think of anyone who can be more supportive, more mature, not only as an actor but also as a human being, to understand and to appreciate what his co-star is doing and be so supportive about it, be so excited about it, like as if it's his own. Really, so much gratitude from the bottom of my heart. It really, really means a lot. Of course, my producers,
మోహన్ గారు, శ్రీనివాస్ గారు, దిస్ వుడెంట్ బి పాసిబుల్ వితౌట్ ద టూ ఆఫ్ యూ. ఆరమ్ ఆర్ట్స్, ఐ రియలీ హోప్ దట్ ద బ్యానర్ సీస్ హ్యూజ్ బ్లాక్ బాస్టర్స్ అండ్ లాట్స్ ఆఫ్ సక్సెస్ విత్ ఆల్ ద ఫిల్మ్స్ దట్ దే టచ్ అపాన్. మై యంగ్ అమేజింగ్ టాలెంట్ ప్రజ్వల్, అనిరుద్ధ్, నేహ, సంపద, అంకిత్, యూ గైస్ ఆర్ ఫ్యాబ్యులస్. ఆల్ ఆఫ్ యూ లిటరలీ బ్రోక్ మై హార్ట్ వెన్ ఐ సా యూ గైస్ ఆన్ స్క్రీన్ ఇన్ యువర్ ఓన్ రెస్పెక్టివ్ మ్యానర్స్. దిస్ డస్ నాట్ ఫీల్ లైక్ యు నో ఇట్స్ వెరీ ఎర్లీ ఆన్ ఇన్ దేర్ కెరియర్స్, ఇట్ ఫీల్స్ లైక్ దే హ్యావ్ అకంప్లిష్డ్ సో మచ్ ఆల్రెడీ అండ్ ఐ నో దట్ దే ఆర్ గోన్ టు గో అ వెరీ వెరీ లాంగ్ వే. సో హీ వాస్ విషింగ్ యూ ఆల్ ద బెస్ట్ అండ్ లాట్స్ ఆఫ్ లవ్ అండ్ ఐ రియలీ హోప్ దట్ వీ వర్క్ టుగెదర్ వెరీ సూన్. The rest of the cast as well, Prakash Raj sir, so many other actors that worked on in this film, heartfelt thanks. And it's just been a wonderful experience for me that I'm going to cherish, one of the best experiences of my life. And thank you for having trust and faith in my abilities. Thank you for encouraging me for, in all those moments that I felt like I could not pull off anything or could not pull off something in particular, a particular emotion, a particular action episode, when I did not have faith in myself. All these people sitting on stage had faith in me, and I think that's what really matters at the end of the day, having a strong, amazing, supportive team who are so humble and who love passing on the praise and the accolade to the other person. Thank you so much. And most importantly, thank you media for all the love and support. You guys have been amazing. You guys have shown us so much love, and we are truly very excited for all of you to watch the movie. Audience, we are most excited for you guys to go watch the film tomorrow onwards. So please go catch it in theaters, and we can't wait to know all your feedback, all your experiences and all your reactions. Thank you so much. I love you more.